죄다 빈집이야. 가시들이 그대로 남아있어. 와. 누구 계세요 거기? 와, 여기는 진짜 좁다. 근데 여기 오니까 왜 이렇게 머리 아프지? 여기 집이 되게 좁은데 머리가 너무 아픈데. 없는 것 같아. 방은 작은데 뭐 볼 거 없는 것 같아요. 거미줄 엄청 많아. 와, 진짜 이게 대박이다. 와, 진짜 옛날식 집이에요. 저기 아까 제가 저번에 돌았던 거기에요. 그 스님 아닌가? 이 집 어딘지 모르겠네.